มาเบิ่งอีกคันหนึ่งพี่น้อง 160 คือกัน ใบ 15 มิลคือกันพี่น้องนะครับ อันนี้เป็นหัวหวายคือกันนะครับพี่น้อง แต่เหมือนสิเป็นหัวสั้น สิออกลักษณะเป็นคือหัวเห็ดนี่แหละครับพี่น้อง เค้ายาวประมาณ 30 บวกนะครับพี่น้อง เสียงก็สิออกซ่าๆ เพราะว่าเค้ายาวนะครับ ตัวนี้เป็นใบ 15 มิลนะครับพี่น้อง ใช่ละ ย้อนแสงหน่อยหนึ่งพี่น้อง ผมบ่เห็นเนาะ นี่ครับ ใบ 15 มิล ใบยาว 80 คัน 160 นะครับพี่น้อง ตัวนี้ยังบ่ทันได้ถักเค้านะครับ ผมเพิ่งแต่งเสร็จ เดี๋ยวมาฟังเด้อพี่น้องเด้อ เสียงสิเป็นจั่งใด เดี๋ยวมาฟังนะครับพี่น้อง อันนี้ใบ 15 มิลคือกัน หัวเห็ดนะครับพี่น้อง เสียงสิออกซ่าๆ คักๆ นะครับพี่น้อง เพราะว่าเค้ามันยาวนะครับพี่น้อง ตัวนี้ ถ้ามักเสียงซ่าๆ เค้ายาวๆ เด้อพี่น้องเด้อนะครับ เวลาขึ้นวาล์วนี่ การหมุนมันก็สิมาช้าจักหน่อยนะครับ เฮาก็บ่ได้เร่งหลายนะครับพี่น้อง ก็เพื่อว่ามันขาดไวนะครับพี่น้อง เค้าตัวนี้เป็นเค้าเบอร์ 12 นะครับผม นะครับ ขึ้นวาล์วเบิ่งแล้วมันสิมุ่มคืนบ่ ถ้าบ่มุ่มก็เปลี่ยนเป็นเบอร์ 15 ออกเส้นหนึ่งนะครับพี่น้อง นะครับ คัน 160 นี่ก็อยู่กลางๆ ถ้าอยากเสียงดีกว่านี้ก็ใส่เป็นเบอร์ 9 พี่น้องครับ เบอร์ 9 แต่ว่ามันอาจจะขาดไว ชัด แต่เบอร์ 12 เฮาก็เผื่อไว้เนาะพี่น้องเนาะ เร่งก็เร่งระดับนี้ครับผม บ่สูง ประมาณฝ่ามือหนึ่งครับพี่น้อง นี่ฝ่า 4 นิ้วนะครับ เอาขึ้นอีกก็ได้ แต่ว่าการหมุนนี่มันอาจจะขาดไวของเค้านะครับพี่น้อง เดี๋ยวต้องรอขึ้นวาล์วเบิ่งนะครับพี่น้อง เอาคลิปนี้ก็ไว้ส่ำนี้แหละครับผม ฝากไลค์ฝากแชร์ฝากกดติดตามเด้อพี่น้องเด้อ คอมเมนต์กันเข้ามาได้ว่าเป็นจั่งซั้นจั่งซี้ จริงๆ ถ้ามักเร็วกว่านี้ก็เฮาก็เอาเค้าสั้นๆ นะครับพี่น้อง นี่ครับ เค้าสั้นๆ แต่ว่าถ้าเฮามักแบบนี้ก็เอาไปส่ำนี้เลยครับผม เดี๋ยวเจอกันใหม่ครับผม สวัสดีครับ